雨天氣，香港喺6月11日下午開始不停咁落傾盆大雨，直至星期日上午喺24小時之內，雨量高達15英寸咁多，結果造成嚴重雨災。英皇道遭遇大水所浸，交通全部停頓。洪水穿房入射，然後由明顯西街洶湧衝落，將70幾架汽車沖毀，堆積喺嗰條街嘅街口處。因此，警務人員同埋其他各單位人員就馬上動員一切人力物力，盡速清理一切障礙。大會堂音樂廳、舞台同埋地下前邊8行座位，全部被雨水浸沒，所有舞台電器設備全部被毀。山泥傾瀉，造成極嚴重而驚人嘅災害，堅尼地道因此被切斷。半山區車打大廈嘅居民亦因山泥傾瀉被迫暫時疏散。山泥同洪水經羅便臣道衝落去，將整個紀念拿利淹沒。山頂纜車路軌亦俾洪水沖毀，所有纜車被迫喺各車站停頓。當本片攝影員跟隨負責緊急觀察工作嘅直升機出發嘅時候，香港上空仍然落緊傾盆大雨。呢度係維多利亞大廈被毀壞嘅情形。山頂道近馬家仙峽道附近嘅路基完全被洪水沖毀。喺新界方面，農作物、橋樑同道路被毀嘅情形亦相當嚴重。政府已經盡最大努力修理一切被毀道路，仲喺路基被毀部分建搭臨時橋樑，以求盡速使到交通恢復原狀。山頂纜車經過日夜不停嘅搶修工作之後，喺短短嘅8日時間之內，經已恢復行車。不論好天抑或落雨，香港天文台記錄氣候嘅工作係不停嘅，每12小時要測一次雨量。除咗普通嘅雨量測度器之外，仲有自動雨量測度器，不停咁將雨量記錄喺一張表格處。呢個表格嘅直線表示雨量嘅單位，橫線表示時間。呢張表格嘅記錄表示6月12日上午6點到7點1個鐘頭之內所得到嘅5又1/2寸雨量。呢張圖表示雨量分佈情形。嗰日朝早豪雨集中喺香港仔，雨量記錄係5又1/2寸，其他港島同九龍雨量就比較少。每日朝早8點半鐘，要將一個攜有儀器嘅氣球放上空中，嚟測量大氣層中嘅風速同埋氣溫嘅。氣球通常升到7萬尺就會爆裂，儀器由降落傘送返地面。氣球升空之後，用雷達跟蹤佢嘅行蹤。天文台將所得嘅資料寫喺記錄簿同埋圖表書。用人造衛星嚟測量氣候，係驚人嘅近代天文台設備。呢種人造衛星每日經過香港2次或者4次，天文台嘅瞭望員操縱住呢種天線，並且依照事前計算所得結果嚟跟蹤呢啲衛星。喺衛星所發出嘅電訊經過呢座機器，就變成一張照片。呢種照片
大約需要3分鐘先至可以製成一張。呢張係寧花市衛星喺5月28日所影到颱風朱迪嘅照片。我哋喺照片度可以好清楚咁睇到中南半島沿岸及海南島。呢張颱風海蒂嘅照片係泰路衛星喺6月24日影到嘅，颱風活動範圍達到750里。香港天文台除咗記錄氣候嘅工作之外呢，仲採用最近代化嘅技術嚟預測香港嘅天氣嘅。Engineers pushed back the sea to build this giant runway at Hong Kong's Kai Tak Airport, a superb feat which gave Hong Kong an airport equal to any in the world. Now a fine, modern terminal has completed this great development program, costing £8.5 million. Cause enough for the flags to fly. Opened by Governor Sir Robert Black, the new terminal can deal with 550 passengers in a single hour. All great airports have an international flavor. Here, for example, are stewardesses from China, Japan and Pakistan. And here are the people they will look after, the passengers, waiting for their flight instructions to be televised. More than 400,000 passengers used the airport before the new terminal was built. Now many more are expected. Through sound planning for the future, not only can Kai Tak easily accommodate the biggest jets, it can cope with any that are likely to be built. Truly a great project, successfully fulfilled. A stamp exhibition in Hong Kong's City Hall. It was opened by Government Administrator Mr. C.B. Burgess, who cancelled the centenary stamp on a souvenir envelope to the Queen at Buckingham Palace. For the exhibition marked the 100 years that Hong Kong's fine postal service has been in operation. Even small boys are anxious to add prestige to their stamp albums by buying this issue. After all, it's not every day that an exciting new stamp is issued. And it's not every day that you're served by Mr. A.G. Crook, the Postmaster General. The new centenary stamp has certainly aroused a lot of interest. But many people own it, and rarity gives a stamp its value. Because they're unique, these stamps are worth £1,000. A lot of money compared with the very small amount it costs to send a letter by road, rail, sea and air to every corner of the world. But apart from their obvious value, stamps are a history lesson and a form of art, a delicate form that requires every ounce of many skills. Hong Kong Harbour and roundabout arrives as preparations for the great Chung Chau Festival reach their final stage. Delicate-looking balancing acts are a feature of this 3-day carnival held each year to placate the spirits of islanders who were killed by pirates 200 years ago. Everything is firmly welded together so that none of the magical floats can fall apart, because this festival is a serious ritual inspired by a Taoist priest, and nothing must go wrong. The children who take part still believe that the bad luck which followed the Pirates' Massacre will return to the island unless the festival goes without a hitch. Members of every guild and almost every family take part. For 3 days and 3 nights, work ceases and the great parades go on. No meat is eaten until the festival is over. The airborne children perched on the floats are strapped firmly in place under their costumes. Their safety mustn't be risked, even to placate the spirits. The health and safety of children is of first importance in it.
單只係一個優良嘅通商口岸，亦係國際民航空運中心。香港機場係喺市區嚟，飛機乘客首先就可以喺空中欣賞呢個世界知名旅遊勝地嘅景色。啟德機場係亞洲最現代化嘅一個飛機場，有電子控制導航設備。啟德機場嘅跑道可以講得係世界上獨一無二嘅，因為佢係用移山填海嘅辦法建築而成，深入九龍灣超過8300英尺，足夠世界各類型噴射機安全降落。政府並且計劃將跑道加長2000尺以上，使香港能夠追隨世界民航空運嘅發展。當一架飛機嚟到香港，即係話又有一批人客嚟到呢度使錢觀光，或者係幫襯我哋做生意。咁喜客嘅香港人當然係熱烈歡迎佢哋啦。每日來往啟德機場嘅飛機平均有170架咁多，出入境嘅旅客平均每日超過3300人。除咗客運之外，啟德機場嘅貨運亦都好繁忙，每年套吞嘅貨物同埋郵件有3萬公噸咁多。做生意最緊要係爭取時間，所以啟德機場嘅貨運數量每年都增加唔少嘅。香港啟德國際機場能夠喺世界上享有崇高嘅聲譽，設備優良當然係主要嘅原因啦，亦因為來往嘅旅客都得到殷勤服務，使佢哋覺得旅途愉快，嚟到香港呢，好似返到屋企咁。搭飛機嚟香港嘅旅客一年比一年多，入境旅客大堂時時有人滿之患。嗱，即如檢驗護照啊、檢查行李嘅地方呢，好多時都逼滿晒人嘅。因為咁嘅緣故呢，政府已經撥出1500萬元擴充機場入境同埋其他嘅設備，使到旅客更方便、更舒服，吸引更多嘅飛機嚟香港。出境嘅旅客而家讓得到呢種迅速同周到嘅服務嘅。呢度係機場大廈離境旅客大堂。機場大廈現時每點鐘呢可以容納超過1000名旅客。根據發展計劃擴充之後，將來仲可以容納多1倍嘅旅客添。呢度係入境旅客大堂，又有各種方便旅客嘅商店。啟德機場仲有好多其他設備同服務，譬如同飛機加油啦，同飛機搭客準備膳食嘅廚房，消防隊隨時準備應付任何意外事件嘅發生。呢啲就係機場平安嘅保證。我哋就嚟要起飛啦！喂，大師傅，小心啊！如果倒瀉咧，就好多人都要抵肚餓噶啦。救火係消防人員嘅天職，但係佢哋同呢對情侶又有咩關係？當然有啦。譬如停車嘅時候唔拉手掣就跟住傾偈，就會造成汽車失事啦。警察同埋消防事務處救援組接到報告之後，就馬上出動。呢啲人員都受過特別嘅訓練，身手非常敏捷。佢哋仲有最新嘅配備，例如氫氧吹管啦，撬門用嘅鐵鍬。
有特製嘅救傷擔架添，好快脆咧就將一個傷者救翻出嚟，仲同傷者進行急救，仲有油壓手擊，可以將車頂托起，將另一個傷者救翻出嚟。用消防事務處特別設計嘅方法，將傷者送翻上去。好彩呢次係演習啫，我哋任何一個人都好，假如揸車唔小心，就會造成真正嘅意外。又有一隻豪華大遊船嚟到香港啦，佢照例泊喺海運大廈碼頭度嘅。呢個係船主，大遊船帶咗好多遊客嚟，因為香港係叫做東方之珠，遊客嚟親遠東。香港幾乎係佢哋必經嘅。海運大廈裏邊啱啱有無線電視示範播映，連流行樂隊都被拍入鏡頭啦，即影即放噶，喺電視機睇得到啦。玩音樂班人固然賣力啦，聽眾就更加賣力。流行音樂到底係後生仔嘅世界，呢位遊客唔係後生仔。佢寧願靜靜地參觀下貿易發展局陳列嘅香港貨啦。原來呢位先生人老心不老嘅，望下我都好啩，咪淨係掛住望女人呢。海運大廈嘅商店老少咸宜嘅，你睇下細蚊仔玩具一樣有噃，都咪話唔開心啊！呢個紅人係嘅啦，不過好貴㗎噃。海運大廈裏邊亦有經濟飯菜，每位只係收2蚊啫。哇！呢位肥叔叔真係厲害啦，梗係3餐未食飯都唔頂啊！再嚟多碗白飯添。哇！真唔真啊？咁犀利！遊客嚟到香港，多數係歡喜睇下地方色彩嘅嘢。咁最好係去睇大戲啦！呢啲嘢我哋喺度咧就見慣見熟啫，外國遊客嚟到啊，就樣樣都覺得新鮮嘅。我又唔係靚，點解咁多遊客中意睇我？講完海運大廈，就講下緝私隊。佢哋係隸屬工商署轄下，專門防止走私。而家緝私隊要上大船緝查私貨啦，緝私工作相當辛苦，好多時啊窿窿罅罅都要捐到。呢包係非常之值錢嘅毒品海洛英嚟。港澳碼頭嘅行李一樣要搜啊，因為走私客無孔不入，用到通心木頭嚟運毒品，神不知鬼不覺。呢個盤有個暗格嘅，真係犀利。呢度係堅尼地城焚化爐，一包一包毒品運到嚟呢度啦。解決呢啲毒品嘅唯一辦法呢，就係燒之災啦。呢陣煙嚟認真貴啦，啲道友見到流晒口水啦。緝私隊除咗掃毒之外，仲有第二種工作，即如緝土製絲酒啊咁，亦係工作之一。絲酒雖然冇毒品咁值錢，但係仍然有人釀製嘅。
或者有人會認為咁樣做係暴殄天物，但係要知喎，呢啲酒可能會飲壞人㗎。為咗斬草除根，連釀酒儀器都整壞佢啦，不如益下水裏邊嗰啲魚仲好過啦。講到水呢，而家我哋又講下第55屆渡海泳啦。比賽未開始之前喺九龍碼頭集合，海國英姿真係不讓鬚眉啊！喂，一陣我哋點樣落水啊？嗰度呢？執輸行頭慘過敗家，我哋真係快啲跳落去吧啦！我就冇眼睇啦。等埋我啊！而家500幾個報名泳員落晒水啦，最老嗰個係63歲，最嫩嗰個呢只係得8歲啫。老人家心有餘力不足啦，大會人員沿途照顧周到，冇力再游嘅呢就救翻上船。嗱，終點在望啦，你睇下人山人海啊！黃敏超一馬當先，守住第二嘅係陳耀光。黃敏超以23分贏5秒6，游完全程得到冠軍。過終點嘅時候，仲嚟一個鯉魚反水添。第2名係陳耀光，第3名鬥得認真激烈啦，結果由吳海成獲得。冠軍黃敏超凱旋登陸皇后碼頭啦！而家向游泳總會嘅辦事人報到啦。黃敏超只係得15歲，陳耀光啊仲後生添，而家只係得13歲啫。女子組冠亞軍到終點啦，係廖少華同埋蘇美偉。呢位小姐捱唔住啊，要人急救。沙利士先生頒獎俾黃敏超，再頒獎俾陳耀光，仲有廖少華同埋蘇美慧添。觀眾個個都讚好嘢，而呢位小朋友都讚埋一份啊！最近為咗紀念開幕5週年，大會堂舉行音樂美術節，社會各階層人士紛紛到場，欣賞中外各種不同嘅音樂。喺呢個音樂會嘅節目中，我哋可以見到風光如畫嘅香港。由呢啲景象可以意味到，生活喺香港係幾咁幸福，幾咁自由。
月29日，港督戴麟趾爵士皆同夫人返英國度假，為期約3個月。總督唔會係怕咗香港嘅壞天氣啩？嗰日喺皇后碼頭，齊集有3軍司令、各機關首長、行政及立法兩局議員以及社會名流等等，佢哋逐一同總督以及總督夫人握手話別。大家都恭祝總督以及總督夫人旅途愉快，並且希望佢哋喺英國能夠享受到更好嘅天氣。香港環球輪船公司喺英國一間造船廠訂造咗2隻新貨船，其中一艘香港號喺今日舉行下水典禮，由港督戴麟趾爵士夫人主持。港督同環球公司總經理包玉剛亦親臨參加呢個盛典。集過香檳之後，香港號而家下水啦。呢隻新式貨船有19000噸，航行時速15海里。香港號將來開航之後，本港嘅商船隊伍又增加一支生力軍。恭喜恭喜恭喜！歡迎歡迎，真係賞面啊！究竟咩事咁高興呢？喂，係慶祝英國汽車公司今年出口嘅第20萬架車運到嚟香港啊嘛！香港近年來生活水準提高，購買力增加，買車嘅人越嚟越多。好似喺舊年運嚟香港賣嘅各種汽車、貨車同埋巴士，大約有9000架咁多，幾乎有一半係英國車嚟。巨型車輛好似大貨車咁，通常係由英國將機器連埋車架運嚟，然後由香港熟練嘅工人裝置司機位同車身嘅。私家車呢都係成架車運嚟，車房淨係配上電池、車燈之類嘅零件就得啦。電子儀器對檢查汽車機件有好大幫助。一架汽車離開車廠之前，工人都用電子儀器進行最後檢查，確保機器一切妥當。工業係香港經濟嘅支柱，一年一度嘅香港工業出品展覽會就可以講得係一年來工業發展嘅大典閱。喺工展會，大家可以睇到香港工業進步嘅情形啦。今年嘅工展會而家開幕啦，代理港督旗濟時親自到嚟主持呢個盛典。首先由中華廠商聯合會會長莊仲文致辭。我哋期望大家通力合作，在和諧中求進步，在自力更生中共享繁榮。跟住呢，代理港督旗濟時發表演講，佢話香港今年經濟發展一定會打破歷年紀錄，貿易統計同其他資料亦都顯示出香港喺1969年一定會更加好景。佢又話政府對香港前途滿懷信心，有好多計劃發展本港各種社會福利事業。今年工展會場呢，場地大過舊年噃，參加展覽嘅廠商亦空前踴躍，攤位佈置五花八門，比較往年更加壯麗美觀，充分表現出工業界力爭上游嘅進步精神。設計優美嘅香港政府展覽館，介紹香港社會福利建設嘅發展，呢啲係經濟繁榮同社會進步嘅基礎。繁榮進步真係一啲都冇錯。工展會裏邊同其他大街小巷五光十色嘅霓虹光管，
居如流水馬如龍，呢啲就係最明顯嘅證據啦。嚟到長洲，每年都舉行太平清醮，嚟安撫過去喺島上遇難嘅孤魂，以及替洲上嘅居民消災解難。打醮嘅儀式係一年舉行4夜3日嘅，並且係仲有盛大嘅會景出遊。呢啲就係飄色嘅秘密啦。最後一晚就舉行搶包山大會。嚟食下好嘛？多謝晒噃，多謝晒。建造船灣淡水湖係當地一項龐大嘅工程，嚟增加本港食水嘅供應。呢一艘奇形怪狀嘅躉船係特別設計嚟挖掘海底嘅浮泥，以便挖掘到堅硬嘅海底，嚟建造一道長達1里嘅堤壩。全部嘅工程預算喺年底完成咗之後全香港嘅儲水總量係會增加1倍。另外一項重要工程呢，就係鑿通好多嘅隧道。表現所有嘅隧道以及遍佈港九嘅水管。當淡水湖進行儲水之前，有6條嘅鄉村居民係需要徙置嘅。呢一條大滘村因為係太過偏僻啦，交通又唔方便，就要使用登陸艇嚟幫助啲村民。佢哋喺大埔得到新型嘅屋宇嘅補償，係感覺到安慰。
前船灣海嘅大堤壩工程早已封閉，並且係開始泵出啲海水。而家各位可以睇到，右邊嘅湖水比起左邊嘅海水係比較低。在開始存儲啲淡水之前，漁農處嘅人員呢係日以繼夜咁樣喺船灣海清除海洋嘅生物。香港節當然係貢獻俾香港每一個人㗎，不過最主要嘅呢，都係現在香港年輕嘅一代，大街小巷甚至到鄉村都係充滿節日嘅氣氛。香港節如果唔舞獅呢，就會冇咁熱鬧噶啦。所以喺呢個盛大嘅節日裏邊，就有呢項精彩嘅表演啦。欣賞完南獅，又有北獅噃。哇，仲有滑稽嘅鬥牛表演添。香港節亦都準備咗一啲富有刺激性嘅娛樂節目，就係呢一位大力士嘅驚人表演啦！喂呀，哈哈，佢嘅表演真係精彩啦！如果你想睇漂亮嘅小姐呢，香港節係一個好嘅機會。朋友，搶鏡頭啊！快啲手啦！香港節係屬於每一個香港人嘅節日，所以不論喺邊處、新區以及新界各村落，都有各種不同嘅節目㗎。嗱，好似慈雲山新區呢個就係啦。呢位跳傘英雄同佢嘅紅魔鬼降傘團係特別由英國嚟到參加香港節表演㗎。香港活躍嘅青年亦都踴躍參加呢一項獨木舟比賽。
位睇到㗎，就係香港有史以來最美麗嘅燈飾。呢啲燈飾都係由香港政府以及私人機構聯合裝設㗎。喺呢啲美麗嘅燈光之下，好多人由屋企嚟到呢處，一齊欣賞舞蹈同埋雜技表演。當然，各式各樣嘅娛樂亦跟隨住香港嘅環境而演變，所以香港嘅青年亦都有佢哋喜愛嘅節目㗎。哇！呢個節目好受歡迎啊！香港節其中一項踏入高潮嘅節目，就係轟動全港嘅香港節小姐加冕典禮啦。香港節小姐關文慧係由10幾位美麗嘅香港小姐裏邊選出嚟㗎。香港節並唔係俾好多人睇下就算㗎。佢仲令到每一個人都能夠有機會親自參加。呢，而家呢個香港學生千人操就係一個最好嘅例啦。呢個提燈遊行就係喺聯和墟舉行㗎啦。香港節嘅最高潮就係喺最後嗰日盛大舉行嘅花車匯景巡行啦。開始由各團體以及私人機構主辦嘅花車巡行啦。
呢個咁熱鬧嘅景象係彌敦道上從未有過㗎。當然，咁盛大嘅花車巡遊，如果冇美若天仙嘅小姐喺樹呢，就會略為遜色㗎啦。香港節係由香港人促成㗎，尤其是係年青嘅一代。當所有嘅節目完咗嘅時候，相信所有嘅香港市民永遠都唔會忘記呢一個多彩多姿嘅香港節。